자네도 느껴지는가? 이 불길한 기운 서둘러 몰아내야 진짜 문제는 아니 저 흑기 너머에 있다. 자네의 힘은 중심을 잃지 알게. 아무리 강력한 힘이 휘둘리지 않는다면 기절할 수 있네. 영과 마주보자. 아무리 강력한 힘이 휘둘리지 않는다. 이겨낼 수 있네. 세계의 중심. 중심을 넘어선 힘. 그 의미를 아는가? 듣던 대로 이제 저 곱기 너머에 있네. 이것도 받아내주게. 쉽진 않겠지. 멈추지 말고 걸음을 내딛게. 되었는가? 자네의 결단이 그 결세가 될 것이다. 외면했던 현실에 맞서주게. 고통은 폭풍처럼 짙게 드리워졌어. 이제 좋은 계절이 올 것이다. 진짜 문제 저 흑기 너머에 있네. 그 힘이 향해야 할 곳을 찾게. 스스로를 믿게. 모조리 쏟아내겠다. 버텨주게.
느껴지. 중심을 넘어선 힘. 자네의 도움 덕분에